아 졸려 올드스쿨 예 예 과거라는 산에 숨어 살던 어느 노파가 세상에 내려와 자신의 깨우침을 얻었다 하며 북적거리는 시장 간판 위에 올라가 소리치니 나는 선진자요 어리석은 그대들을 구원하러 갔어 힘들다 불평되지 말어 너희들의 인내는 쥐 오줌만요 인내는 쓴벙 니들은 아직 어려 무시당해도 가만히 있어 시간의 무게는 곧 걸려 고인 물의 파도 만들지 말어 그런 변화는 fuck up 너희들은 이치를 몰라 알지를 못해 내 그대들에게 소리치면 사랑해요 예예 내 소리치면 사랑해요 나는 사랑해요 다들 비슷한 저울을 달고 사네 다들 다른 거울을 보며 살아가네 여기저기 깔리고 깔린 위로 말고 친둘려 깔린 바다 위로 야 당장 내 어깨 위에 손 떼 이를 듣고 있던 차파 상담에 청년이 노파 앞에서 된 노파여 너의 말을 어찌 많은 니들을 곤하게 만들 수 있는가 하염 너에게 이름을 붙이 되고 날 꼰자에 큰 대자를 붙여 너의 이름은 꼰대 피곤함이 커서 꼰대 어쩔 꼰대 아이템 다음 영상에서 만나요.